ជីវិតបាទសតែកំពូលអ្នកបដាខ្លាំងខ្លាំងហើយបងងារមកបង្គោលឈ្មោះអេមិនភូថងវិញបាទជាកូនបង្កើតរបស់លោកគ្រូអេភូថងហើយក៏មានសិនសាលហិតរបស់គាត់បាទពិសេសនោះគឺបាទលោកគ្រូអេភូថងហើយនឹងមានអូភូថងមានបាទច័ន្ទរក្សាខាងម្ដាយវិញបាទមានម៉ឺនមេឃាអេយ៉ានុតបាទប្រកួតទាំងប្រុសទាំងស្រីបាទដូច្នេះសូមបងប្អូនយុវជនយុវនារីទាំងអស់បាទងាកឲ្យឆ្ងាយពីគ្រឿងញៀនហើយមកចូលរួមហាត់កីឡាលេងកីឡាពិសេសហាត់គុណខ្មែរបាទអនាគតល្អណាស់បាទពិសេសនោះគឺបង្ហាញទាំងឲ្យបាទគ្រួសារគឺមានការគេឈ្មោះសង្គមជាតិបាទមានគេឈ្មោះហើយកិត្តិយសទាំងជាតិនៅលើសកលលោកផងដែរបាទដែលកំពុងតែមានភាពល្បីល្បាញនៅលើឆាកអន្តរជាតិពិសេសនោះបាទប្រទេសណាណាក៏គេកំពុងតែវាយរកកិត្តិយសផ្ទាល់ខ្លួនតែយុវជនយុវនារីទាំងអស់គ្នាជាឲ្យឆ្ងាយគឺងាកមកបាទគុណខ្មែរតាមដានអ្នកអស់គ្នាបាទទឹកដំបូងនេះក៏សូមអធិស្ឋានសម្រាប់ការបាទបរិយាយយ៉ាងវែងឆ្ងាយបន្តិចតែយ៉ាងណាទស្សនាការប្រកួតកំពុងតែស្ទាបទងរកបច្ចេកទេសគ្នាដែលអេអមរិតភូថងមានកាយសម្បទាខ្ពស់ពើសង្ឃឹមមានបាល់ខ្សោតក្រាស់ក្រែលតែបើយើងនិយាយពីក្បាច់គុណវិញมันសំខាន់ទៅលើខ្ពស់ទាបទេសំខាន់កើថាបច្ចេកទេសទៀបវាយបែបទៀបខ្ពស់វាយបែបខ្ពស់យើងរកផ្លាស់ប្ដូរយុទ្ធសាស្ត្រនៃការប្រកួតមានយុទ្ធសាស្ត្រមានយុទ្ធសិលមានយុទ្ធគុណបាទយុទ្ធគុណការប្រឹងប្រែងហ្វឹកហាត់ឲ្យភាពឲ្យមានភាពរឹងមាំយុទ្ធសាស្ត្រគឺបច្ចេកទេសនៃការប្រកួតទៅតាមវេទិកានៃការហ្វឹកហាត់ពិសេសនោះគឺវាយតាមរបៀបបាទអ្នកខ្ពស់វាយតាមខ្ពស់អ្នកទាបវាយតាមរបៀបអ្នកបាទល្អដៃវាយអ្វីអ្នកល្អជើងវាយអីបាទបាត់ពិសោធន៍អេអមរិនភូថងខ្ចីទេប៉ុន្តែបើមិននិយាយពីផ្ដាល់ប្រឹក្សាវិញគឺឪពុកបង្កើតប្រកតអូតចាក់ចង្គង់របស់អមរិនចង្គង់ខ្លីរបស់សង្ឃឹមដេញដៃដេញដៃចង្គង់ខ្លីខ្លីរបស់អមរិនអេអមរិនភូថងបង្គោលឃ្យូកូនបង្កើតរបស់លោកគ្រូអេភូថងឆក់ណែឆក់ស្ដាំតាត់ឆ្វេងសង្ឃឹមអេអមរិនភូថងតាំងចំហមួយមួយទាត់ខាងក្រោមសងមកវិញណែឆក់ដងខ្លួនបច្ចេកទេសខ្លីវាយបច្ចេកទេសវែងបច្ចេកទេសវែងប្រើយុទ្ធសាស្ត្រវែងបច្ចេកទេសខ្លីប្រើយុទ្ធសាស្ត្រខ្លីចាត់ចាក់សោជង្គង់បោតក្រៅមកវិញរបស់អាមេរិកតែមិនធ្វើទេលោកកញ្ញាកដាលអិនខាមរឹកញែកលើខោមួយមួយដកហើមួយមួយរបស់អ្នកទាំងពីរតាំងចំហមួយមួយមកវិញធាក់ចេញរបស់សង្ឃឹមអាមរិនញាក់ចូលធាក់ចេញរបស់អាមរិនដែលមានកាយសម្បទាល្អជាងទាត់ជើងក្រោមសងជើងក្រោមធាក់ចេញរបស់សង្ឃឹមញាក់ប្រងធាក់ហើយបង្វល់ញាក់ចប់ទឹកទី1ចប់ទឹកទី1សម្រាប់ឆ្នាំដ៏ថ្មីដល់ប្រគូកាជុក2អគុណអន្តរខស្ងាត់អគុណអគុណទឹកត្រីកាមេដល់កំប៉ោងទស្សនាការប្រគូគូរណ្ដាប្រាក់លានទី1ទឹកទី2បង្គោលក្រហមបើសង្ឃឹមបង្គោលភឿអេអាមរិនទូថងតាមស្ដាប់សង្ឃឹមទាត់ស្ដាប់សងរបស់អាមរិនទូថងខកវិញតោះស្ដាំរបស់អីអមរិនដាក់ចំហធាក់ចេញរបស់សង្ឃឹមធាក់សងរបស់អមរិនធាក់របស់សង្ឃឹមឆក់ឆ្វេងតោះស្ដាំកាត់ចង្វាក់ហើយដល់វាយបែបផ្លៃយុទ្ធសាស្ត្រនៃការប្រកួតមិនអាចចូលវាយវែងបានឆក់ស្ដាំសង្ឃឹមមើលខាងក្រោមវាយខាងលើមើលខាងឆ្វេងវាយខាងស្ដាំទូវាយចាក់ចង្គង់កាត់របស់អមរិនបោតមកប្រុងដេញដៃប្រុងចាក់ចង្គង់លើកទៅចាក់ចោលមួយសិនតែចាក់អត់ទាន់ទៅណាឆ្ងាយទេលោកអ្នកកណ្ដាលក៏បានប្រាប់ហាមបោកផ្ដួលតែយ៉ាងណាក៏សង្ឃឹមទៅសារចំហយុទ្ធសាស្ត្រដែលធាក់ចេញរបស់សង្ឃឹមដើម្បីកុំឲ្យអេអមរិនធ្វើភ្លុះភ្លៀងឆក់ខាងក្រោមវាយខាងលើរបស់សង្ឃឹមលើកក្រោមតែអេអមរិនក៏វាយយុទ្ធសាស្ត្រមួយរបស់គាត់ក៏គាត់ដែរបោះវែងកាត់បោះជួយតាមស្ដាំគុកស្ដាំតាមទៀតរបស់អមរិនចាប់កែឲ្យជាប់ចាក់ជង្គង់ខ្លីៗរបស់អមរិនសង្ឃឹមទល់ឲ្យជាប់រឹបអណែតដើម្បីសុវត្ថិភាពញាក់ខាងស្ដាំទាត់ខាងឆ្វេងសងស្ដាំកាត់មកវិញដល់ឆ្វេងសង្ឃឹមទាត់ស្ដាំឆក់ស្ដាំនេះមេស្របចាក់ជើងរបស់សង្ឃឹមហើយចាក់ហើយធ្វើឲ្យកើតទេនេះគឺជាបច្ចេកទេសរបស់អាមេរិកដែលធ្វើឲ្យសង្ឃឹមពិបាកបាចូលបិទខ្វែងរបស់អាមេរិកទាត់វិញបិទខ្វែងសងរបស់សង្ឃឹមដល់ខាងបាយខាងនេះអ្នកជើងបោះកាត់អត់ដល់លើខោគាត់ខាងក្រោមសង្ឃឹមគាត់សងមកក្រោមមកវិញរបស់អាមេរិកធាក់ទប់របស់សង្ឃឹមដៃដៃដៃបោកខ្លួនធ្វើអីបង្កើតលោកតារាក៏អន្តរាគមន៍ហ
วายจุดต่อแฉกน้ำไปเว้ยไปสุดเก่งอาบินปลายยิ้มสังเวงตัวกดกราบสังคมเทะใจมวยที่ระบอสังคมตัวกราบระบอแฉกน้ำตกไปขังเลื่อปางมุ้ยมุ้ยอาบินก็สอดทุบทุบแต่ไม่สลบปากวัดตัวตั้งตาสั่งตาดองล้วนแหม่รอไหนอ่ะโดนไหนไปจังกุ้งรอจังกุ้งไปจังกุ้งอย่ามุ้ยนี่สังคมกดปลายยิ้มสังไว้ใดนี่คือจิตใจกันเต้ดอลอ้อระบอในแต่ปีหลังทางกร้อมกำลังดองรู้ระบอสังคมแต่ตรวจเอาไว้ระบอสังคมเวงกำลังตีดูจมโฮกันได้อาบรินช็อตหนักทั้งหล่อนนะตรวจกร้อมสระสระระบอสังคมคือเจียเป็นใจเต็มมวยสระมวยทุ่นมวยมาช็อตสับโจไว้ยังกุ้งรับเอาแนนโดนจมกุ้งระบอสังคมเพื่อเอาอาบรินเพื่อไอ้เหมือนกันลงกันอย่างไรกันแย่แค่คุณเอ้ยมันก้าวจะเงยจะไปยืนสู้ร่างกายประกุฎที่มันโตตุสนาครับประกุฎที่นั่งซ้อนรับปีวิริยะของตะกุฎที่นี่แจ็คอัดต่อตาเวนต์ต่ออาบริ้งเกียงโจจุ้งตัวรับอำนาจที่เทรสตามระบอสังคมอาบริ้งดาวโจแทะตบมวยระบอสังคมจับตะตีปีตะตีใบหอยตุสนาการประกุฎกู้ดาวประเลียนระบอคาร์บาร์ตีมวยตะตีใบบังกูกระห้องเปิดสังคมบังกูเกี่ยวเออาบริ้งผู้ทองโจทเวงมาจึงสองสตาร์ตสตาร์เมสรอบระบอกอามริตาลงพลุนระบอกสังคมแทะใจอย่างระบอกสังคมเป็นใจกันเต้ปักปักกุนหล่อโดยที่นี่โดจำโฮบอกจำเฮียนบำบลัดที่ตรวจทเวงระบอกสังคมแทะใจตรวจกราวระบอกอามริตาขังกราวไปแน่ไปขังเลือดตรวจขังกราวระบอกสังคมดอกลงพลุนระบอกสังคมบำบลัดที่ถอยกราวอามริตาโจบอกเวงเป็นใจยึดสาเวงระบอกอามรินเธอไอ้สังคมบ้านตายสังคมปลายยึดสักใจเตะแต่งบำบลัดดีมุกเราเคยตามจมโฮเลือกเราคือมีนมวยจับตายอย่างน่าเขาปิดปะแน่ตามสตามจัดเชิงพนุอัดดูดีอัมรินจะสาจมโฮอ่อนนะตามสตามการระบาดสังคมตรวจขังเรามาเช่ามาได้ตามทางสตามซองไว้ปอจึงชุนกงถวยซองจึงกงมวยจึงกงตัวจึงกงจบเกี่ยงเมาจัดจึงกงซองระบาดสังคมเมาเวงโลกยังกระดาษเอ็นแคมเบรนแยกแยกอามรินบูทองในสายจมพอเวนนะตาละมวยปีเคยจะดองรุ่นไหวมุกมันน้อยไหวปุ๊บตัวเลือมันน้อยตัวกรามแต่อามรินเวงตัวมันแต่งอ้อจุดสามเวงก็เจ๊งมาอ้อเลยทีนี้แต่ข้อปัดสาวมันเล็กมันตัวมันถอยดีตาเชยสตาร์ระบาดสังคมตาสตาร์ซองอามรินตาดองรุ่นระบาดอามรินตัวสตาร์เทะเชยเจ๊งระบาดสังคมบ่อช่างกงเชยระบาดอามรินตาดองรุ่นระบาดสังคมตาสตาร์เทะตัวสตาร์ตาสตาร์เมสรอบระบาดอามรินตัวกรามระบาดสังคมแท้ใจระบาดสังคมโจจับปอช่วยตาสตามจับตะเกะจับตะเกะเพื่อไอ้อดกาดเพื่อกาดเพื่อเธอมันกาดลูกอันยากตาอินทามรินเนี้ยมากระดาสไลปุ๊กชิมันโตแท้ตุกมันตื้อปอดกุ้งมันโตแท้ตุกมวยที่ระบาดสังคมตาลองรู้จะกุ้งซองมาไว้ระบาดอามรินจับตะเกะด้วยมวยสั้นด้วยมวยสั้นดับไปปั๊มพรสมาร์ตได้ปอดอามรินดับไปปอดอามรินเจ็ดอ่ะเฮียโจเล็กเล็กลู่ตดมันโตตาเทยตั้งตัวตั้งตาตั้งแถมที่ระบาดอามรินเวงช็อตเทยตาเทยกัดซองมาเวงก็สังคมตัวจึงกงมาหน่อยอามรินเฟื่อยการตีเฟื่อยการอัดเฟื่อยอัดการตีลูกมันยังกระดาษแถมเรื่องก็เงยมากระดาษลูกโอ้พันจับมากำลังหาระบาดสายจิตไม่ตัวขังเราตาขังเลือดระบาดอามรินตาขังเลือดระบาดสังคมจึงกงขังเราระบาดอามรินก็รัดตายละอ้อหรือเทียดละอ้อป้าละอ้อคลังป้าคลังมาใจตีป้ามาใจตีปลายุทธศาสตร์ดึกเนี่ยแน่ชอกสังปอช่วยแต่อัดเตลตีสังคมตัวจวบตัวจวบเผยอัดการลูกมันยังกระดาษเงยเงยเงยสไลด์บุกอามรินโจจิมันโตสังคมอัดโจตัววายแต่มันโตจุกุ้งตามระบาดอามรินจุกุ้งเฟยอามรินลูกมันยังกระดาษเงยจุกตัวกัดเฟยจับตึกตีใบมาเชียนจะรอตักติบุญอย่าเมื่อตาบังคูกระห้องเบอร์สังคมรึงของเอียมรินบุญทองดูพลักดูยืนสาบานหน้าไปสควายรบประตูประแทนติดตูนาทุกอักษรกรรมการบางกรรมการต่อมาเต้ภาษาเป็นแจ็คเต้ดอลล่อระบายแต่ปีเนี่ยตุ๊กระบอกสังคมตัวเทยสังคมตัวเทยซองระบายอามรินเทคราวกัดจังหวะเวย์นะบอกอามรินตัวเวย์นะบอกอามรินเกียงโจจิโร่ระบายอามรินตาสั่งกัดระบายสังคมจมกุ้งสตาร์ระบาดอามรินติดได้ระบาดสังคมจมกุ้งสังคมตัวจวบจับตามไปจนกุ้งตัวแต่อามรินจับเตี้ยบัดเตี้ยบังตัววิลเลอร์ช่วยให้สตาร์แทนเตี้ยตายอย่างน่า
าก็มันไว้โดยยังนางเชยมากระตานไปยืนสุนงาประกวดจิบโตนางจำโฮดอลออสเวียงรุดปอดเวช่วยจมกุ้งสตัมระบออามรินจับแกงจวบตัวจมกุ้งกังกรอมเกลี้ยงเอาจวบส่วนไอ้มันก้าวโลกอนาคตเงี้ยไปยืนสุนงาประกวดจิบโตเทียนตั้งจำโฮสายทำไมเขาช่วยเรียงรุ่นตัวช่วยอับน้องตัวสตัมระบอวิ่งโตระบออามรินหลอนนะจะเพิ่มลุ้นในเงี้ยบอมพรสมาได้บันเต็กแกะใจมวยเฉาะเทรนกัดแกะเทรนกัดบอดสตัมซองตัวจะคงชั่วว่าอามริดกดกอบลงจับไปเลยเลือกจับไปเลยแต่ปะจับมันต่อทีชั่วเมฆไว้บอดสังเพิ่มเพยมันจังแต่อย่างน่ากระด้อยลุงอย่างไรแกจะไปยืดซื้อหนังกาเพื่อจังตั้งจมูกหล่อมันเต้นอามริดแกะใจเทรนกดเทรนซองตาเทรนบอดจะคงสตัมหลอนนะแต่ว่าอามริดจีบตัวตัวทีสังเพิ่มเรียซาลุงนั่งบานหล่ออามริดก็ล้อตัวสตาร์มาเปิดแทนสนามดิ้นเฉาะช่วยไทยถ้าเฉาะสตาร์ไทยช่วยยังไม่ปากประดับกาเปียประดับเตอร์เฮ้ยจอมบ่าประดับกาเปียประดับระบอบสังคมเพื่อเอาลูกบรรยากาศบ่าสำรู้ล้อบันไดสั้นบ่าสำรู้สรอบสำรอบบ่าสรู้งี้ดำบ่าลังเว้นดูทางไกลนี่ชื่อขลังนะบ่าชื่อขลังนะบ่าพี่แซนุคือชื่อขลังอมพอดได้อัดชื่อก็ขลังอมพอดได้แล้วตัดไทม์ตักมันเต็งตัวนี้ชื่อกับตระกาตักมันชื่อกับตระกาตักตัวสังกัดก็จะเป็นตัวตัวหรือเปล่าอเมริกาจีบดูหรือเปล่าสังเกตดูเลยอเมริกาสาดโมหล่อนะตัวว่าถุยไฟดองรุ่นจีบดูอัดดูเลยจีบดูอัดดูเลยลุยยังไงเอาแต่ก้มเลี้ยมเลี้ยมอย่างเงี้ยมดักเนี่ยแบบแบบอะไรแบบพรสมาได้ดึงรุ่นตัวถุยซองถุยดึงรุ่นตัวตับอเมริกาจับเชือกหรือเปล่าสังเกตแต่ตาจับตัวถุยหรือเปล่าสังเกตหาสายจากเนรียงรุ่นตังจมโฮเฉาะช่วยกัดช่วยกัดรถเราหรือเปล่าอามรินตาช่วยหรือเปล่าสังคมจับเอาจมกงสังคมจมกงอามรินจมกงเตอร์เมาเมื่อจมกงคลายเมื่อจมกงเวงสังคมบ่าวปลาหยุดซะมันจับเอาเกี้ยวไฟจมกงคลายคลายอามรินกดจังปลาเวงแต่ปลาบรรดาลงยังน้ำไปเงยหลังโกลด้าเรียนครูนรถเราอามรินแต่เฉาะเรียนครูนช่วยจับจับเก่งหรือเปล่าสังคมแท้ซองไว้อามรินตาดองครูนหรือเปล่าสังคมจับตักตีอ้วนสำหรับกัญญาเชียงพิ้วกัญญาตะเป๊ะเลือกพระคาราบาลต่อตักตีปรามเฮยบ้านลงยากระดาษกบาลพระตักตีตักตีปรามอายุตักไตรปลอดกุศนาก้าประคุณกุ้งกระหอบเปิดสังคมบางคนเพื่อแอมผู้ทองต้าหน้าคลายจะมาจับประลิ้นจะบอกขาดเอาจมกุ้งยิงดูอัดดูดีลงยากระดาษอัมตรากุ้งดำใบมีสุรงการประคุณกระดาษเลือกกุ้งเพื่อจับกำลังคาราบาลในต่อสุรอาจ้าตัวกราบราสร้างระบาดสังคมตัดเทรนชนแค่เทรนใช้จงโตไวจงกงแล้วบอกอามรินจงกงจงกงอามรินจงกงอามรินใช่มันปานบ้าเว้ยหล่อตีไว้แบบคลายดังจะโม่ลุกโตไวเท่าแต่เท่ามันปานตัวจงกงแล้วบอกสังคมเตียงโดนยิ่งตัวแล้วบอกอามรินเฟ้ยกัดสังคมอย่าเยิ้มตาแต่กงในอัดชื่อตีบ้าบ้าปัญญาอย่างน่าละอามรินกับกงแต่ไฟโรคกัดสังคมก็กระปุกแต่สไปรอลกะปลายึดสักปลาพโนบปลาตีเวชน้ำตัวเทรนสังคมตัวเทรนอเมริกาตามอเมริกมาเม่มาเม่มาอเมริกก็รอตีขดูดมวยสั้นแล้วบอกสังคมนำไปอ่อยอเมริกาพึ่งทาก็แก่แต่โจเปรตนะในกิจกรรมแจ็คเก็ตกาบพอดสมันในระบบเบอร์สังคมหลังจมูกลำบังล้วนไวกัดกงซ้องตัวจะกงชวดกงตัวนิดแหน่ยอดมันตัวตุกนำไปเอากะเป็นนั่งอามรินตั้งจมโฮเวงเวงตั้งจมโฮสมาสมาตัวเทรนี่คล้วนตามตามอัตรึกีตัวมันไรอัดมาสำไรตีตั้งโฮมาไว้ปัดเวงกัดปัดไฟจบจงกุ้งตราสราเรียงคล้วนมันปานทุนรอโดยเนี่ยเฟ้ยก็มันจุชัดลงอย่างนั้นง่ายมากนะนะไปจุชัดเชี่ยมต่อทีสำลังสำลังตัดกล่าวสังคมปัดไฟสังคมปัดไฟสังคมเลิกจงกุ้งไวมันปานลงอย่างนั้นไปง่ายนี่คือเชี่ยปัจจัยกันเต้ในการกาปีอาพุทเวงเราบอกอาพุทเลยเราบอกสังคมแต่อัมรินได้เกี้ยงเกี้ยงนำไปสไปรอกกะบักล้วนปัดไปกัดปัดไปกัดโดยจะคงจวบเพื่ออยากการเพื่ออยากการปัดเพื่อการทุกข์เพื่อเพื่อมันการโดยเนี่ยลงยากระไรเงยเงยมากระด้างในซองห้าสิบวินาทีจงกล่าวถึงตึกตีตรำมวยมวยหยุดมวยมวยตามเวทีก็มันอายกับให้บานเด้เฉาะเวโจ้ตามตามซองตัวเอาไปแก้เรื่องสังคมปักมือกุ้งม้าแต่เธอไอ้แรงกัดอาเมริกาไวเหมือนบ้านสังคมก็ไวเหมือนกัดโดนอย่างไรเงยเงยมาดับใบเงยสู่รองกับควรจิบโตตัดเฟยซองเฟยนี่ครุ่นจับไปแก้เรื่องสังคมโดยกระดูดมวยเทียด
ียบจำนั่งยังบอสังคมปลาอ่อยอามรินดูลบ่าในโลกอนาคตกำลังปรับได้ห้ามเลยห้ามกว่าเชียงดูลลูกจงกุ้งห่อสามระหว่างอามรินจัดแก่บอสังคมเมื่อตารัดพออย่างหน้าบูธาการบังคุบเปิดจูจัดนะบ่าเป็นใจกันดิตามที่มันโตตัวสนามซ้อมสนามเรียนรู้ตาสนามจึงกุ้งเติมเมาส์ตัวจึงกุ้งจวบเพื่อการจับตัดตีปรามบาดไปหมดจะทีมเตะบากราวปีเนี่ยตั้งปีบานทัวกาประกวดอย่างสวดสวายเป็นปรามตึกคณะกรรมการเจ้ากรอมบานสมัยปอลปุ่นตุชเนียจันโดยมันเอกฉันบ่ายปีใจจำเรียบานตะลือกีฬาโกปงโกกระหองเบอร์